స్క్రీన్ కనిపిస్తుందో లేదో చెప్తారా? స్క్రీన్ కనిపించకపోతే చెప్పండి, కనిపిస్తే ఓకే. అందరికి స్క్రీన్ కనిపిస్తోంది కదా? కనిపిస్తుంది మాతాజీ. కనిపిస్తుంది మాతాజీ. హరే కృష్ణ. మీరందరూ తెలుగు చదవగలుగుతారా? తెలుగు చదవడం చేతగాని వాళ్ళు ఎవరైనా ఉంటే ఒకసారి హ్యాండ్ రేజ్ చేయండి. అందరికీ తెలుగు చదవడం వచ్చుగా? తెలుగు చదవడం రాని వాళ్ళు ఎవరైనా ఉన్నారా? ఎవరు లేరు, అందరికీ తెలుగు చదవడం వచ్చు. ఓకే, వెరీ గుడ్. సో ఇది ఇస్కాన్, మనం భగవద్గీత క్లాస్, అది తెలుసు కదా మీ అందరికీ. ఇస్కాన్ రాధా గోవింద ఆలయం వాళ్ళు ఈ క్లాస్ ఏర్పాటు చేశారు. వీళ్ళు ఎవరు అంటే కర్ణాటకలో ఉంది ఈ ఆలయం. ఎవరి ఆలయం? రాధా గోవింద. రాధా గోవింద అంటే ఎవరు? కృష్ణుడు కదా. సో వాళ్ళ ఆ ఆలయం వాళ్ళు కర్ణాటకలో, కర్ణాటక స్టేట్ తెలిసే ఉంటుంది, అక్కడ మ్యాంగ్లూర్ అని ఒక పట్టణం ఉన్నది. ఆ మ్యాంగ్లూర్ సిటీలో ఈ టెంపుల్ ఉంది, రాధా గోవింద ఆలయం. ఆ ఆలయం వాళ్ళు మనందరికీ మరి ఇలా ఫ్రీగా నేర్చుకునే అవకాశాన్ని కల్పించారనమాట జూమ్ ద్వారా. సో ఇస్కాన్ అంటే ఏమిటి అంటే మరి ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్, అంటే మరి భగవంతుడి గురించి అందరికీ తెలియజేసేటటువంటి సంఘం. ఇది ఏమిటి, దీన్ని ఎవరు స్థాపించారు అంటే ప్రభుపాద. ఆయన పేరు ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాద. సో ఏసీ అంటే అభయచంద్ర ఆయన అసలు పేరు. ఆ తర్వాత ఆయన ఈ విధంగా మరి సేవలోకి దిగిన తర్వాత భగవంతుడి సేవలోకి భక్తి వేదాంత స్వామి ప్రభుపాద అని ఆయనకు పేరు వచ్చింది. సో ఆయన కూడా ఒక చిన్ననాటి నుంచి ఇలా ఒక వైష్ణవ కుటుంబంలో పుట్టి మరి తన గురువు గారి దగ్గర ఈ భగవంతుని గురించి తెలుసుకుని ఆయన భగవంతుడి మీద ఎన్నో కథలు పుస్తకాలు రాయడం జరిగింది. ఆ తర్వాత ఆయన మరి అమెరికా దేశం కూడా వెళ్ళి అమెరికా దేశంలో ఈ ఇస్కాన్ అనే సంస్థను స్థాపించి దీన్ని ఇలా బాగా పెంచి పెద్దది చేశారు. సో అక్కడ వాళ్ళందరికీ కూడా శ్రీకృష్ణుడి గురించిన బోధ చేయాలనే ఉద్దేశంతో ఆయన అమెరికా వెళ్ళి వాళ్ళ గురువు గారు ఆదేశించారు, నువ్వు అమెరికా వాళ్ళకి ఏమీ తెలియదు కాబట్టి నువ్వు అక్కడికి వెళ్ళి మన భగవంతుడి గురించి అందరికీ వివరించాలి అని చెప్పబట్టి ఆయన అమెరికా వెళ్ళి అక్కడ అందరికీ ఈ సంస్థను స్థాపించి ఇలా ఇప్పుడు చాలా మంది మరి ప్రపంచం అంతటా కూడా శ్రీకృష్ణుడి దేవాలయాలు నిర్మించడం జరిగింది. ఎందుకు అంటే ప్రభుపాద వెళ్ళి అక్కడ అందరికీ చెప్పడం వల్ల ప్రపంచం అందరికీ కూడా తెలిసిందనమాట. సో ప్రభుపాద ఈ ఇస్కాన్ సంస్థను స్థాపించారు. తర్వాత ఇక్కడ నెక్స్ట్ జయపతాక స్వామి ఆయన్ని చూస్తున్నాము. ఆయన ప్రస్తుతం ఇస్కాన్ ప్రభుపాద మరి 72లో ఏమో ఆయన మరణించారు. తరువాత ఈ జయపతాక స్వామి ఇప్పుడు ఆయన ఇస్కాన్ సంస్థకు అధిపతిగా ఉన్నారు. తర్వాత మరి మనందరికీ ఫ్రీగా ఈ క్లాస్ అరేంజ్ చేసిన కర్ణాటకలో మ్యాంగ్లూర్లో రాధా గోవిందాలయం ప్రెసిడెంట్ నామనిష్ట దాస్ ప్రభుజీ, వీరు ఇప్పుడు మనకి క్లాసును అరేంజ్ చేశారు ఇలా ఫ్రీగా. తర్వాత వాసాంగన్ దాస్ ప్రభుజీ ఆ ఆలయానికి వైస్ ప్రెసిడెంట్, ఆయన మన తెలుగు విభాగానికి కూడా సలహాదారు. అయితే భగవద్గీత అంటే ఏమిటి అంటే ఇది మహాభారతం, మీరందరూ వినే ఉంటారు కదా, మహాభారతం అందరూ విన్నారా? విన్నాం మాతాజీ. ఓకే, వెరీ గుడ్. సో ఈ మహాభారతంలో ఇది ఒక భాగం అన్నమాట. ఈ మహాభారతంలో ఎన్ని పర్వాలు ఉన్నాయి ఎవరైనా చెప్పగలరా? పర్వం అంటే ఒక పార్ట్, ఒక్కొక్క పర్వంలో అధ్యాయం అంటే తెలుసు కదా మీకు, చాప్టర్స్ తెలుసా? విన్నారా? చాప్టర్ అనే పేరు కానీ అధ్యాయం అనే పేరు విన్నారు కదా? సో ఒక్కొక్క పర్వంలో కొన్ని కొన్ని అధ్యాయాలు ఉంటాయన్నమాట. ఓకే, సో ఇలాంటి పర్వాలు మహాభారతంలో ఎన్ని ఉన్నాయి? 6. నో, 18. వెరీ గుడ్. 18 పర్వాలు ఉన్నాయి మహాభారతంలో. 18 పర్వాల్లోనూ
6వ పర్వం పేరు భీష్మ పర్వం అన్నమాట. ఆ భీష్మ పర్వంలో ఇది 25th చాప్టర్ నుంచి 42nd చాప్టర్ వరకు 18 చాప్టర్స్ భగవద్గీత. ఓకే, సో ఈ 18 చాప్టర్లు ఆ 6వ పర్వంలో ఉన్నాయి. భీష్మ పర్వం ఆ పర్వం పేరు. సో దీనిని భగవద్గీత అన్నారనమాట. ఈ భగవద్గీత అనేది అన్ని వేదాల యొక్క సారం. వేదాలు ఉన్నాయి కదా, ఎన్ని వేదాలు ఉన్నాయి? 4. వెరీ గుడ్, 4 వేదాస్. ఏమిటి మరి? ఋగ్వేదం, సామవేదం, యజుర్వేదం, అథర్వవేదం. వెరీ గుడ్. సో వేదాలన్నిటి సారం కూడా ఇందులో ఉంది. ఉపనిషత్తులన్నిటి సారం కూడా ఇందులో ఉంది. భగవంతుడు మొత్తం సారాన్ని ఇందులో, వాటన్నిటి సారాన్ని ఇందులో చెప్పేశారు. అందుకనే దీన్ని గీతోపనిషత్తు కూడా అని కూడా అంటారనమాట. అయితే ఈ భారతాన్ని వ్యాస మహర్షి తెలుసు కదా, ఎవరు రాశారు భారతం? వ్యాత మహర్షి. ఓకే, వ్యాస మహర్షి రాశారు. ఆయన శిష్యుడు వైశంపాయన ముని అని ఉన్నారు. ఆయన జనమేజయ మహారాజుకి ఈ మహాభారతాన్ని వినిపించినట్లుగా మొదలవుతుంది ఈ మహాభారతం మనకు చెప్పినప్పుడు. సో ఈ జనమేజయ మహారాజు ఎవరు అంటే పరీక్షిత్తు కుమారుడు. పరీక్షిత్ ఎవరు? అభిమన్యుడు కుమారుడు. అభిమన్యుడు ఎవరు? అర్జునుడు కుమారుడు. అర్జునుడి కుమారుడు. సో అర్జునుడికి ముని మనవడు ఈ జనమేజయ మహారాజు. సో జనమేజయ మహారాజుకి వైశంపాయన ముని వివరిస్తున్నాడు అన్నమాట, ఈ మహాభారతాన్ని చెప్తున్నాడు. అప్పుడు ఆయన వింటున్నాడు. సో ఇలా మహాభారతం స్టార్ట్ అవుతుంది. సో వైశంపాయన ముని ఎవరు అంటే వ్యాస మహర్షి శిష్యుడు. వ్యాస మహర్షి ఎవరు అంటే మహాభారతం రాసిన ముని ఎవరు అంటే మహర్షి వ్యాస మహర్షి. సో అలా స్టార్ట్ అవుతుంది ఈ మహాభారతం చెప్పడం. ఈ మహాభారత యుద్ధ సమయంలో అర్జునుడు అడుగుతాడు శ్రీకృష్ణుని, రథాన్ని తీసుకువెళ్ళి 2 సైన్యాల మధ్యలో పెట్టు, నేను అక్కడ ఎవరెవరితో యుద్ధం చేయాలో చూస్తాను అంటే తీసుకువెళ్ళి పెడితే అక్కడ చూసేసరికి మరి వాళ్ళ తాతలు, చుట్టాలు, కజిన్స్ అందరూ ఉన్నారు కదా. మరి కౌరవులు పాండవులు ఏమవుతారు ఒకరికొకరు? అన్నదమ్ములు. అన్నదమ్ములు పిల్లలు కాబట్టి వాళ్ళు అన్నదమ్ములే. కాబట్టి చూస్తే మరి వాళ్ళు మరి గురువులు, తనకి నేర్పించిన ద్రోణాచార్యుడు ఆయన గురువు, అలాగే తాత భీష్ముడు, భీష్మ పితామహుడు అందరు కనిపిస్తారు. గురువులు, స్నేహితులు, బంధువులు. అప్పుడు రాజ్యం కోసం వాళ్ళందరినీ చంపడం నిష్ప్రయోజనం. ఇదేమిటి, రాజ్యం కోసం వీళ్ళందరినీ చంపాలా, నేను ఇప్పుడు ఏం చేయాలి, నా కర్తవ్యం ఏమిటని కృష్ణుడిని అడగటం. అలా అర్జునుడికి కృష్ణుడికి మధ్య జరిగిన సంభాషణే భగవద్గీత. అయితే ధృతరాష్ట్రుడు ఎవరు? ధృతరాష్ట్రుడు బ్రదర్. ధృతరాష్ట్రుడు పాండవుల యొక్క పెద్ద. ధృతరాష్ట్రుడు ఆయన కౌరవ సామ్రాజ్యానికి, ఆయన ఆ సామ్రాజ్యానికి రాజు. ఆయన అంధుడు, అంటే ఆయన కళ్ళు లేవు. ఆయన పిల్లలందరూ కౌరవులు, ఆయన తమ్ముడైన పాండురాజు పిల్లలందరూ పాండవులు. ఓకే, ఈయన కళ్ళు లేవు కాబట్టి, ఆయన పెద్ద ఆయన కాబట్టి రాజు అయినప్పటికీ, ఆయన తమ్ముడైన పాండురాజు తన అన్నగారికి కళ్ళు లేవని ఆ అన్నగారికి సహాయంగా మొత్తం పరిపాలనంతా ఆయనే చేసి రాజ్యాన్ని పెంచి రాజ్యాన్ని విస్తరింపజేసి పెద్ద రాజ్యం చేశాడు. తర్వాత పాండురాజు చనిపోయాడు తమ్ముడు. అప్పుడు మరి తమ్ముడు పిల్లలకి ఏమి రాజ్యంలో సగభాగం ఇవ్వాలని అందరూ చెప్పినా కూడా సగభాగం కాదు నేను ఇవ్వనని దుర్యోధనుడు కౌరవులలో పెద్దవాడు, అంటే ధృతరాష్ట్రుడికి కొడుకు, అందరికంటే పెద్ద కొడుకు. ఆయనకి 100 మంది కొడుకులు ధృతరాష్ట్రుడికి, వాళ్ళల్లో పెద్దవాడు దుర్యోధనుడు. సో అతను ఇవ్వనంటే ఇవ్వనంటాడు. కనీస అర్ధరాజ్యం కాదు, వాళ్ళు చివరికి ఒక్కొక్క ఊరు ఇవ్వండి, మాకు వేరే ఎంతో రాజ్యం అక్కర్లేదు, ఒక్కొక్కళ్ళకి ఒక్కొక్క ఊరు, 5గురు కదా పాండవులు, 5 ఊళ్ళు ఇవ్వమంటే 5 ఊళ్ళు కూడా ఇవ్వనంటారు. అందుకని చివరికి యుద్ధానికి రావాల్సి వచ్చింది అనమాట. సో ధృతరాష్ట్రుడు అంటే పాండవులకు పెద్ద తండ్రి, పెద్ద నాన్న. సో ఆయన మరి అక్కడ రాజభవనంలో ఉన్నాడు, ఆయన కళ్ళు లేవు. ఆయన యొక్క
రథసారథి ఉన్నాడు సంజయుడని, ఆయన మహాభక్తుడు, వ్యాస మహర్షి శిష్యుడు. కాబట్టి వ్యాస మహర్షి భారతాన్ని రాశారు కాబట్టి వ్యాస మహర్షి గొప్ప మహర్షి కాబట్టి ఆయన శిష్యుడు కాబట్టి వ్యాస మహర్షి దయతో ఈ సంజయుడికి అక్కడ రాజభవనంలో ఉన్నా కూడా కురుక్షేత్రంలో జరిగే యుద్ధం అంతా కళ్ళకు కట్టినట్లు మనకి టీవీ మీద ఎలా కనిపిస్తుంది, సినిమా స్క్రీన్ మీద అలా మొత్తం కనిపిస్తోంది ఆయనకి అక్కడి నుంచే, రాజభవనంలో ఉన్నా కూడా. సో ఆయన ధృతరాష్ట్రుడికి ఏం జరుగుతోందో వివరిస్తున్నాడు, తనకు కనిపిస్తోంది కాబట్టి. అలా స్టార్ట్ అయిందనమాట భగవద్గీత. ఈ భగవద్గీతలో 18 అధ్యాయాలు ఉన్నాయి, చెప్పుకున్నాం కదా. మొదటి 6 కర్మయోగం అంటారు, మధ్యలో 6 భక్తి యోగం, చివరి 6ని జ్ఞానయోగం అంటారు. సో దీంట్లో ఎవరెవరికి ఎన్ని శ్లోకాలు ఉన్నాయో కూడా రాశారు. ధృతరాష్ట్రుడు ఫస్ట్ శ్లోకం, సంజయుడు 41 శ్లోకాలు. ఎవరు? ధృతరాష్ట్రుడి యొక్క రథసారథి కార్యదర్శి సంజయుడు. అర్జునుడికి 84, శ్రీకృష్ణుడికి 574. సో ఎక్కువ భాగం పలికింది భగవంతుడే కాబట్టి దీన్ని భగవద్గీత, భగవంతుడి నోటి నుంచి వచ్చినటువంటి గీత అని చెప్పారు. అలాగే ఈ గీత శంకరాచార్యుల వారు కూడా ఈ గీతను గురించిన గొప్పతనం గురించి చెప్పడం జరిగిందనమాట. ఏమని? ఈ గీతా శాస్త్రం ఇదం పుణ్యం, ఇదెంతో పుణ్యము, ఇది చదివిన వాళ్ళందరికీ పాపాలన్నీ కూడా పోతాయి, వాళ్ళకి పూర్వజన్మ పాపాలన్నీ పోతాయి అని చెప్పి ఈ గీత మహత్యంలో చెప్పారు. చూపిస్తాను. సో గీతా మహత్యంలో ఏం చెప్పారంటే, అథ గీతా మహాత్మ్యం గీతా శాస్త్రం ఇదం పుణ్యం యా పఠేత్ పుమాన్ విష్ణు పదం అవాప్నోతి హయాశోకాదివర్జిత. సో గీతా శాస్త్రం ఎంతో పుణ్యం ఈ గీత, భగవద్గీత. దీన్ని ఎవరైతే శ్రద్ధగా చదువుతారో విష్ణు పాదాల దగ్గరకు చేరుకుంటారు, విష్ణు యొక్క పాదాలను చేరుకుంటారు. భయం అనేది, దుఃఖం అనేది, బాధ అనేది వాళ్లకు ఉండదు, ఇది ఎవరైతే శ్రద్ధగా చదువుతారో అని ఈ శ్లోకంలో చెప్తుంది. గీతాధ్యాయనశీలస్య ప్రాణాయామ పరస్య చ నైవ సంతి పాపాని పూర్వజన్మకృతాని చ. సో ఈ గీత, మళ్ళీ ఈ భగవద్గీతను ఎవరైతే మరి శ్రద్ధగా చదువుతారో వీళ్ళ పాపాలన్నీ కూడా పోతాయి. ఇదివరకు ఈ జన్మలోనే కాదు, ఇంతకు ముందు జన్మలో చేసిన పాపాలు కూడా పోతాయి అని చెప్తున్నారు. మల నిర్మోచనం పుంసా జలస్నానం దినే దినే సహృద్గీతాంబసి స్నానం సంసారమలనాశనం. సో ఈ మన శరీరం మీద మురికి ఉందనుకోండి, మన బాడీ కనుక మురికి అయితే ఏం చేస్తాం? స్నానం చేస్తాం, ఆ మురికి అంతా కడిగేసుకోవటానికి కదా. అలాగే మరి మనం రోజువారీ ఈ లైఫ్లో ఎన్నో తప్పులు అవి చేస్తూ ఉండొచ్చు. మరి ఆ తప్పులన్నిటినీ భగవంతుడిని మనం క్షమించమని అడగాలి అంటే ఆ తప్పులన్నిటినీ వదులుచుకుని మనం మళ్ళీ మంచి వాళ్ళం అవ్వాలి అంటే మరి ఈ భగవద్గీత అవసరం. ఇది చదివితే భగవంతుడు మనల్ని క్షమిస్తారు, శ్రద్ధతో చదివి అర్థం చేసుకుని భగవంతుడు చెప్పింది మనం విన్నట్లయితే. గీత సుగీత కర్తవ్యా కిం మన్యే శాస్త్రవిస్తరే యా స్వయం పద్మనాభస్య ముఖా పద్మాదిని సుతా భారతామృతా. సో ఇక ఈ గీతాన్ని చదివితే ఇక వేరే శాస్త్రాలేమి కూడా చదవక్కర్లా. ఎందుకు అంటే పద్మనాభుడు అంటే భగవంతుడి దగ్గర నుంచి భగవంతుడి పద్మనాభుడు అనే పేరుంది. ఎందుకు? ఆయన నాభి నుంచి అంటే బొడ్డు నుంచి ఒక తామర పువ్వును మరి ఈ ప్రపంచం అంతటి కూడా సృష్టించారు, అంతా కూడా అక్కడి నుంచి వచ్చింది. అందుకని పద్మనాభుడు, ఆయన బొడ్డు నుంచి తామర పువ్వు వచ్చింది, అందులోనూ బ్రహ్మదేవుడు ఉన్నాడు, బ్రహ్మలోకం అలా పుట్టింది అని చెప్తారు. అందుకని ఆయనకి పద్మనాభుడు అనే పేరు.
స్వయంగా ఆ పద్మనాభుడి యొక్క ముఖ పద్మం నుంచి వెలువడింది. ఆయన మరి స్వయంగా ఆయన నోటి నుంచి వచ్చింది కాబట్టి ఇంకా వేరే శాస్త్రాలు ఏమీ అక్కర్లేదు. ఆ భగవంతుడి నోటి నుంచే వచ్చింది కాబట్టి ఇది చదివితే చాలు, వేరే శాస్త్రాలు ఏది కూడా అవసరం లేదు అని ఈ శ్లోకంలో చెప్తున్నారు. వినిశ్రుతా భారతామృతా సర్వస్వం విష్ణోర్వక్త్రాద్వినిశ్రుతం గీతా గంగోదకం పీత్వా పునర్జన్మ న విద్యతే. సో ఈ గీత గంగోదకం అంటే గంగా తీర్థం, మరి పుణ్యం అని చెప్తూ ఉంటారు, మీరు వినే ఉంటారు. ఉదకం అంటే తీర్థం, గంగా తీర్థం. అలా ఈ గీతామృతం అనే గంగా తీర్థాన్ని గనక మనం తాగినట్లయితే ఇక మళ్ళీ జన్మ అనేది ఉండదు అని చెప్తున్నారు. మళ్ళీ జన్మ అనేది ఉండదంటే మోక్షం వచ్చి భగవంతుణ్ణి చేరుకుంటారు. జన్మ న విద్యతే సర్వోపనిషదో గావో దుగ్ధా గోపాలనందనా పార్థో వత్సా సుధీర్భోక్తా దుగ్ధం గీతామృతం. సో ఉపనిషత్తులన్నీ కూడా గోవు అనుకుంటే ఆ గోవు నుంచి పాలు, ఒక ఆవు అయితే గనక ఉపనిషత్తులన్నీ ఒక ఆవు అనుకున్నాం అనుకోండి, ఆవు నుంచి పాలు తీసేది ఎవరు అంటే శ్రీకృష్ణుడు. ఉపనిషత్తు ఆవు పాలు అంటే ఉపనిషత్తుల యొక్క సారము. అన్ని ఉపనిషత్తులు కలిపితే వాటి సారాన్ని తీసి శ్రీకృష్ణుడు ఇలా అర్జునుడికి, భక్తులందరికీ గీతా రూపంలో, భగవద్గీత రూపంలో అందించారు అని చెప్తున్నారు. దినే దినే సకృత్కి స్తరే యాత్రతా సర్వస్వం విష్ణోర్వక్త్రాద్వినిశ్రుతం గీతా గంగోదకం పీత్వా పునర్జన్మ న విద్యతే సర్వోపనిషదో గావో దుగ్ధా గోపాలనందనా పార్థో వత్సా సుధీర్భోక్తా దుగ్ధం గీతామృతం మహాత్. ఏకం శాస్త్రం దేవకీ పుత్రగీతం ఏకో దేవో దేవకీ పుత్ర ఏవా ఏకో మంత్రస్తస్య నామాని యాని కర్మాపేకం తస్య దేవస్య సేవా. సో ఒకే ఒక శాస్త్రం మనకు కావాల్సింది ఏమిటంటే ఈ దేవకీ పుత్రుడి నోట్లోంచి వచ్చిన గీతం, ఈ భగవద్గీత. మనం తెలుసుకోవాల్సింది అదొక్కటే. ఏకో దేవో దేవకీ పుత్ర ఏవ, ఒకే ఒక్క దైవం. మనం తెలుసుకోవాల్సింది ఎవరంటే ఆ దేవకీ పుత్రుడైన శ్రీకృష్ణుడు. ఏకో మంత్ర తస్య నామాని అని, ఒకే ఒక మంత్రం మనకి అవసరమైంది ఏమిటంటే ఆ భగవంతుడి యొక్క నామమే, ఆయన పేరు, అదే మనకు మంత్రం. కర్మాపి ఏకం, ఒకే ఒక పని మనం చేయవలసిన పని, అదేమిటి అంటే ఆయన యొక్క సేవ, భగవంతుడి యొక్క సేవ. సో ఇది మనం ముఖ్యంగా ఈ పాఠంలో నేర్చుకున్నది, ఈ గీతా మహత్యం అన్న దాంట్లో చెప్పబడిన విషయం అన్నమాట. ఇప్పుడు ఈ గీత కంటిన్యూ చేద్దాము. సో గీతా మహత్యం చూసాము. ఇప్పుడు అర్జున విషాద యోగం అని చెప్పి మొట్టమొదటి శ్లోకం, మొట్టమొదటి అధ్యాయం అర్జున విషాద యోగం. ప్రతి అధ్యాయానికి యోగం అనే పేరు ఉంటుంది. యోగం అంటే భగవంతుడితో కనెక్షన్. సో ప్రతి అధ్యాయానికి యోగం అనే పేరుతో ఉంటుంది. సో ముందుగా మనం ప్రార్థనలతో స్టార్ట్ చేస్తాం క్లాసు. గురు ప్రణామం. అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. తర్వాత ప్రభుపాద ప్రణతి. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో, శ్రీకృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తర్వాత శ్రీ రాధా ప్రణామం.
తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. ఈ వైష్ణవ ప్రణామం లాస్ట్కి చెప్తాం అనమాట క్లాస్ అయిపోయిన తర్వాత పంచతత్వ మంత్రం. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఇక ఫస్ట్ ధృతరాష్ట్ర ఉవాచతో ఇది ప్రారంభం. ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ హిమ కుర్వత సంజయ. ధర్మక్షేత్రమైన కురుక్షేత్రంలో మరి సమావేశం అయ్యారు ఎంతో ఉత్సాహంతో నా వాళ్ళు పాండవులు కూడా. ఏం జరుగుతోంది సంజయ అని చెప్పి అడుగుతున్నాడు అనమాట. ఎవరు? ధృతరాష్ట్రుడు. ఎవరిని? సంజయుడిని. ఇక్కడ చిత్రంలో చూస్తున్నారు. ఈయనకి ధృతరాష్ట్రుడు కళ్ళు లేవు, కళ్ళు ఉన్నా కూడా ఆయన అక్కడ యుద్ధరంగంలో లేడు. ఇక్కడ సంజయుడు యుద్ధరంగంలో లేకపోయినా వ్యాస మహర్షికి ప్రియ శిష్యుడు కాబట్టి ఆయనకి యుద్ధంలో జరిగేదంతా కూడా కనిపిస్తోంది. అది ఇక్కడ మనకి చూపిస్తున్నారు. సో చెప్తూ ఇలా ఆయన అడగడం, ఈయన చెప్పడం జరిగింది అనమాట. సో ఏం జరుగుతోంది అని అడుగుతున్నాడు. యుద్ధంకి వెళ్ళినప్పుడు యుద్ధం చేయక ఇంకేం చేస్తారు? అయినా కూడా ఏం జరుగుతోందని ఎందుకు అడుగుతున్నాడు? ఎవరైనా చెప్పగలరా ఆన్సరు? యుద్ధానికి వెళ్ళారు, మరి యుద్ధ భూమిలో యుద్ధమే కదా చేస్తారు, అక్కడ ఏం ఫుట్బాల్ ఆడరు కదా. మరి ఎందుకు అడుగుతున్నాడు ఏం జరుగుతోంది అని? నా వాళ్ళు పాండవులు అంటున్నాడు, అంటే నా పిల్లలు పాండవులు అంటే తమ్ముడు పిల్లలు అనమాట. సో ఈ ధృతరాష్ట్రుడు ఈ ప్రశ్నలు అడగడంలో, ఈ నా వాళ్ళు పాండవులు అనడంలో ఆయన మనస్తత్వం గురించి మీకు ఏం అర్థమవుతోంది? తర్వాత చెప్పమ్మా. అక్కడ యుద్ధం జరుగుతుందని వాళ్ళకి వినపడదు కాబట్టి. వినపడదు కాబట్టి కరెక్టే. అంటే ఆందోళన పడుతున్నాడు అనమాట. ఏం జరుగుతోంది అని అడుగుతున్నాడు కదా, ఏమవుతోందని ఆందోళన. రెండవది నా వాళ్ళు పాండవులు అంటున్నాడంటే అక్కడ కొంచెం సెల్ఫిష్గా ఆలోచిస్తున్నాడు అనమాట. నా పిల్లలు తమ్ముడు పిల్లలే మరి, అయినా కూడా నా వాళ్ళు పాండవులు అని వాళ్ళేదో వేరుగా చూస్తున్నాడు. తర్వాత ఇంకొకటి ఏమిటి? ధర్మక్షేత్రమైన కురుక్షేత్రంలో ఉంటున్నాడు. ఈ కురుక్షేత్రానికి ఒక ఇంపార్టెన్స్ ఉంది. ఏమిటంటే అది అక్కడ ధర్మమే ఎప్పుడు కూడా గెలుస్తుంది అని. కాబట్టి మనసులో ధృతరాష్ట్రుడికి తెలుసు, తను వాళ్ళ పిల్లలు అన్యాయంగా ఈ యుద్ధాన్ని మొదలు పెట్టారు, వాళ్ళ పట్ల ధర్మం లేదు, వాళ్ళు అన్యాయం చేశారు పాండవులను అనేది తెలుసు. వాళ్ళకి తెలిసి చెప్పబోయాడు, తను చెప్పినా వాళ్ళు వినలేదు, ఇంకా పిల్లల్ని సమర్థించాడు. ఇంకా అందుకని మనసులో ఆయనకు తెలుసు, మనం ధర్మ మార్గంలో లేదు, మనం అన్యాయం చేస్తున్నాము అన్నది ఆయనకు తెలుసు. కాబట్టి అన్యాయం అనేది ఎప్పుడు ఆ ధర్మక్షేత్రంలో ఎప్పుడు న్యాయమే గెలుస్తుందనే ఒక పేరు ఉంది ఆ కురుక్షేత్రంలో. అందుకే దాన్ని ధర్మక్షేత్రం అని కూడా అంటారు. అందుకని మన పట్ల ధర్మం లేదు, మనం ఏమవుతాము, గెలుస్తామా ఓడిపోతామా అని మనసులో సందేహం పడుతున్నాడు. ఆ ఆందోళన కూడా మనకి ఈ ప్రశ్నలో అర్థమవుతుంది అనమాట. ఓకే, సరే ఏం జరుగుతోంది? నా వాళ్ళు పాండవులు అందరూ అక్కడ చేరారు కదా అని అడిగాడు కదా. సంజయుడు ఏం చెప్తున్నాడు? సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యం ఉపసంగమ్య రాజా వచనమబ్రవీత్. సో ఈ పాండవులు చక్కగా వ్యూహాత్మకంగా వాళ్ళ సైన్యాన్ని పెట్టారు. వాళ్ళ ఆ సైన్యాన్ని చూసి దుర్యోధనుడు తన గురువు అయినటువంటి ఆచార్యుడు, అంటే గురువు ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి ఈ రకంగా మాట్లాడడం ప్రారంభించాడట. వ్యూహాత్మకంగా ఉంది పాండవ సైన్యం. అంటే పాండవ సైన్యాన్ని ఇష్టం వచ్చినట్లు పెట్టరు, చక్కగా ఒక ఆర్డర్లో ఉంటుందన్నమాట. వీళ్ళు ముందు, వీళ్ళు వెనక, వీళ్ళు మధ్యలో, వీళ్ళు పక్క, వాళ్ళ పక్క, వాళ్ళంతా ప్లాన్డ్గా పెడతారు. సో అందుకని అది వ్యూహాత్మకం, అంటే ప్లాన్డ్గా పెట్టిన సైన్యాన్ని చూశాడు. పాండవ సైన్యాన్ని చూసి దుర్యోధనుడు ఎవరు?
కౌరవులలో పెద్దవాడు, ధృతరాష్ట్రుడికి అందరికంటే పెద్ద కొడుకు. సో ఆయన రాజు, తండ్రి పొజిషన్లో ఇప్పుడు. కాబట్టి అతను పాండవులకి ఏది ఇవ్వడానికి ఇష్టపడలేదు, కాబట్టే ఈ యుద్ధం మొదలైంది. సో వెళ్ళాడు ద్రోణాచార్యుడు. మరి వీళ్ళందరికీ చిన్నప్పుడు పాండవులకి కౌరవులకి కూడా విలువిద్య నేర్పించిన గురు వీళ్ళ వైపే ఉన్నాడు. ఎందుకంటే మరి రాజు కాబట్టి, రాజు ఎటుంటే అటు ఉండాలి కాబట్టి ఉన్నాడు. ఆయనకి మరి పాండవులంటే ఇష్టం, అర్జునుడు ప్రియ శిష్యుడు అయినప్పటికీ మరి ఈ పక్కనే ఉన్నాడు. సో వెళ్ళి ఈ దుర్యోధనుడు ఆ గురువుగారితో మాట్లాడుతున్నాడు. ఏమని? పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీం చమూం వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేన ధీమత. గురువర్య, మీ ప్రియ శిష్యుడు ఉన్నాడు కదా ద్రుపదపుత్రుడు. అంటే ద్రుపదుడు అంటే ఎవరు? ద్రౌపదీదేవి తెలుసా మీ అందరికి? ద్రౌపది ద్రౌపదీదేవి తండ్రి ద్రుపదుడు, ఆయన కొడుకు పేరు ద్రుపదుడు. అంటే ద్రౌపదీదేవి యొక్క సోదరుడు బ్రదర్ అన్నమాట. ఆయన అసలు పేరు ఏమిటి అంటే అతనిది దృష్టద్యుమ్నుడు. ఈ దృష్టద్యుమ్నుడు కూడా ద్రోణాచార్యుడి శిష్యుడే, చిన్నప్పుడు ఆయన దగ్గరే నేర్చుకున్నాడు. అందుకని మీ శిష్యుడైన ద్రుపదపుత్రుడు ఉన్నాడు కదా, చూడండి ఎంత వ్యూహాత్మకంగా ప్లాన్డ్గా పెట్టాడో, ఈ పాండవుల సైన్యాన్ని ఎంత బాగా ప్లాన్డ్గా అరేంజ్ చేశాడో అని అంటున్నాడు. అంటే కొంచెం హేళనగా అంటున్నాడు అనమాట. మీరు నేర్పించిన విద్యతో మీ మీదే చూపిస్తున్నాడు ఆ విద్యని అన్నట్లుగా. ఇంకా ఏమంటున్నాడు దుర్యోధనుడు గురువుగారితో? ఈ పాండవుల సైన్యంలో ధైర్య సాహసవంతులు, అస్త్ర విద్యా నిపుణులు, శౌర్యంలో భీమార్జునులతో సమానమైన వాళ్ళు ఉన్నారు. ఇంకా సాత్యకి, విరాటుడు, ద్రుపదుడు, దృష్టకేతు, చేకితానుడు, కాశీరాజు, పురుజిత్తు, కుంతిభోజుడు, సైభ్యుడు, యుధామన్యుడు, ఉత్తమౌజుడు, అభిమన్యుడు, ఉప పాండవులు వీళ్ళంతా ఉన్నారు. వీళ్ళంతా కూడా చాలా గొప్ప వీరులే అంటున్నాడు. ఇవన్నీ గురువుగారికి తెలియక వాళ్ళలో సగం మందికి నేర్పించింది ఆ గురువుగారే. అయితే ఎందుకు అంటున్నాడు ఇవన్నీ? దుర్యోధనుడి యొక్క మనస్తత్వంలో ఏముంది, ఏం మైండ్లో పెట్టుకుని ఇవన్నీ అంటున్నాడు? ఎవరైనా చెప్పగలరా? ఇంకా ఏమంటున్నాడు? అస్మాకం తు విశిష్టాయే తాన్ని బోధాద్విజోత్తమ నాయక మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. సో బ్రాహ్మణోత్తమ అంటూ గురువుగారిని సంబోధిస్తూ ఇంకా మన సైన్యంలో ఉన్న నాయకులు, సుప్రసిద్ధులు అయిన వాళ్ళ గురించి కూడా చెప్తాను వినండి అంటున్నాడు. ఇప్పుడు దాకా పాండవుల్లో వాళ్ళు ఉన్నారు, వీళ్ళున్నారు, గొప్ప గొప్ప వాళ్ళు అన్నాడు. ఇప్పుడు మన వాళ్ళ అందరూ ఉన్నారు గొప్ప వాళ్ళు మన వైపు, వాళ్ళని గురించి కూడా చెప్తారు. వాళ్ళు కూడా ద్రోణాచార్యుడికి తెలియదేముంది? వాళ్ళెవరో ద్రోణాచార్యుడికి తెలుసు. అయినా అంటున్నాడు, మీరున్నారు, భీష్ముడు ఉన్నాడు, కర్ణుడు, కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, వీళ్ళంతా ఎలాంటి వాళ్ళంటే యుద్ధంలో ఎప్పుడు విజయం సాధించే వాళ్ళే. అలాంటి వాళ్ళు మీరందరూ ఉన్నారు. నా కోసం ప్రాణాలు అర్పించడానికి సిద్ధపడ్డ ఇంకెంతో మంది రాజులు, వీరులు ఉన్నారు. వాళ్ళంతా చాలా గొప్ప యుద్ధంలో నిపుణులే. మీకు మన సైనికులు బలం ఉందంటే మన సైనిక బలం అపరిమితం. మన ఆర్మీ చాలా పెద్దది. మనం భీష్మ పితామహుడితో రక్షింపబడుతున్నాం. అంటే భీష్ముడు వాళ్ళకి సేనాధిపతి అన్నమాట. అయితే పాండవులదేమో మనంత పెద్దది కాదు సైన్యం, వాళ్ళది పరిమితం, చిన్నది. వాళ్ళ సేనాధిపతి భీముడు, మనకింకా గొప్ప భీష్మ పితామహుడే మన సేనాధిపతి అని చెప్తూ మీరంతా ఎవరి ప్లేస్లోకి వాళ్ళు వెళ్ళి నుంచుని భీష్మ పితామహుడికి సపోర్ట్ ఇవ్వండి అని చెప్తున్నాడు. సో ఇవన్నీ చెప్పి ఇలా అంటున్నాడు. అంటే వాళ్ళ వైపు వీళ్ళున్నారు, వాళ్ళున్నారు అని చెప్పాడు కదా. తర్వాత మన వైపు కూడా చాలా మంది వీరులు ఉన్నారు, మీరందరూ ఉన్నారు, ఇంకా వీళ్ళంతా ఉన్నారు అంటున్నాడు. దీనిని బట్టి దుర్యోధనుడి యొక్క మనస్తత్వం గురించి ఏం అర్థమవుతోంది అంటే అతను మైండ్లో ఏం ఆలోచిస్తున్నాడు? ఎందుకు చాలా గర్వపడుతున్నాడు అనుకుంటా మాతాజీ. గర్వపడుతున్నాడు, కరెక్ట్. రెండోదేమో అదే టైంలో భయం కూడా వేస్తోంది. అందుకే వాళ్ళ వైపు వీళ్ళున్నారు, వాళ్ళున్నారని చెప్తాడు కదా. ద్రుపదపుత్రుడు చూసారా, మీరు నేర్పించిన విద్యతో ఎంత బాగా పెట్టాడు అన్నాడు. వీళ్ళంతా ఉన్నారు, భీమార్జునులతో సమానమైన చాలా మంది ఉప పాండవులు, అభిమన్యుడు అని అన్నాడు అని భయపడుతున్నాడు. భయపడి మన వైపు ఉన్నారు చాలా మంది, మీరందరూ ఉన్నారు, ఇంకా చాలా మంది ఉన్నారు, వాళ్ళ సైన్యం ఏమో చిన్నది, మనది చాలా పెద్దది, మనకేమో భీష్మ పితామహుడే ఉన్నాడు సేనాధిపతిగా, వాళ్ళకైతే భీముడే గాని అని ఈ రకంగా తనను తాను
మళ్ళీ నచ్చ చెప్పుకుంటున్నాడు. భయం వద్దులే, మన వైపు వీళ్ళందరూ ఉన్నారు కదా అని కదా. సో అది అర్థమవుతుంది. అతనికి కూడా మనసులో కొంత భయం ఉంది, కొంత గర్వం కూడా ఉంది. నాదే పెద్ద సైన్యం అనే మాటలో గర్వం తెలుస్తోంది. సో అప్పుడు ఈ భీష్ముడు ఉన్నాడు కదా తాతగారు, ఆయన వాళ్ళ సేనాధిపతి కదా. సరే ఈ దుర్యోధనుడు ఏదో మరీ కొంచెం భయపడుతున్నట్టున్నాడు, కొంచెం ఉత్సాహపరుద్దాము, కొంచెం ఎంకరేజ్ చేద్దామని శంఖాన్ని గట్టిగా పూరించాడు. ఆయన ఎప్పుడైతే శంఖం పూరించాడో ఆ వెంటనే వాయిద్యాలు, భేరులు అన్నీ కూడా గట్టిగా మోగించారు. యుద్ధం ప్రారంభమయ్యేప్పుడు ఆ రకంగా అవన్నీ మోగించేవారు ఇదివరకిటి రోజుల్లో. సో ఆ అన్ని వాయిద్యాలు కూడా మోగేసరికి ఆ సౌండ్ ఎలా ఉందంట, కంబైన్డ్ సౌండ్ చాలా భయంకరంగా ఉంది అని చెప్పి చెప్తున్నారు. సో ఎప్పుడైతే భీష్ముడు శంఖాన్ని పూరించాడో వెంటనే తెల్లటి గుర్రాలతో తతశ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవశ్చైవ దివ్యౌ శంఖౌ ప్రదధ్మతు. సో అప్పుడు తెల్లటి గుర్రాలున్న రథంలో కూర్చుని కృష్ణుడు, పాండుకుమారుడు, అర్జునుడు వీళ్ళందరూ కూడా వాళ్ళ దివ్య శంఖాలను పూరించారు అని చెప్పి చెప్తున్నారు. శ్రీకృష్ణుడేమో పాంచజన్యం, అర్జునుడు శంఖం పేరు దేవదత్తం, అవి వాళ్ళు పూరించారు. భీముడు తన శంఖం పేరు పౌండ్రకం ఊదాడు. ధర్మరాజు అనంత విజయం, నకుల సహదేవులు సుఘోషమణి పుష్పకాలు పూరించారు. ఇంకా కాశీరాజు, శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉప పాండవులు, అభిమన్యుడు వీళ్ళంతా కూడా వాళ్ళ శంఖాలను అన్ని వైపులా ఊదారు అని చెప్తున్నారు. ఇవి ఎలా ఉన్నాయంటే ఈ శంఖారావాలు సఘోషో ధార్తరాష్ట్రాణం హృదయాని వ్యదారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. ఈ ఘోష అంతా, ఈ సౌండ్ ధార్తరాష్ట్రాణం అంటే ధృతరాష్ట్ర పుత్రులు అంటే కౌరవులందరి హృదయాలు బ్రద్దలయ్యేటట్టు వ్యధ చెందేటట్టు చేసిందంట సౌండ్. ఎందుకు? భూమి ఆకాశాలు దద్దరిల్ల చేసేటట్లుగా ఉంది. దాంతో ధృతరాష్ట్ర కుమారుల హృదయాలను బద్దలు చేశాయి. అంటే వాళ్ళందరూ కూడా మనసులో కొంచెం డౌట్ పడుతున్నారన్నమాట. అథ వ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనుర్యుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. సో అప్పుడు ఈ పాండు కుమారుడైన అర్జునుడు ఆ రథంలో ఉన్నాడు కదా, తెల్లని గుర్రాలున్న రథంలో. సో ఆ రథం ఎవరు? అగ్నిదేవుడు ఇచ్చిన స్పెషల్ రథం అన్నమాట. అర్జునుడికి కాండవవన దహనంలో అర్జునుడు సహాయపడితే అప్పుడు అగ్నిదేవుడు మెచ్చుకుని కృతజ్ఞతగా ఈ రథం ఇస్తాడు. సో ఆ రథంలో మరి రథం మీద ఏముంది? జెండాపై కపిరాజు అంటారు కదా, ఆ జెండా ఉంది. ఆ జెండా మీద ఎవరున్నారు? అర్జునుడి రథం మీద ఉన్న జెండా మీద ఎవరుంటారు చెప్పండి? జెండాపై కపిరాజు అంటే ఎవరు? హనుమాన్. వెరీ గుడ్, హనుమాన్. సో అర్జునుడు జెండాపై హనుమంతుడి చిహ్నం ఉన్న రథంలో కూర్చుని, గాంధీవం అంటే ఏమిటి? విల్లు మాతాజీ. ధనుస్సు. విల్లు. ఆ విల్లు అర్జునుడి రథం విల్లు పేరు గాంధీవం అన్నమాట. ఆ గాంధీవాన్ని ఎత్తిపట్టి అక్కడున్న మరి ధార్తరాష్ట్రాన్ని అంటే ధృతరాష్ట్ర కుమారుల్ని వాళ్ళని చూస్తూ శ్రీకృష్ణుడు హృషికేశం తదా వాక్యం, హృషికేశుడితో ఈ మాటలు అన్నాడట. హృషికేశుడు అంటే శ్రీకృష్ణుడు. హృషికేశ అంటే అర్థం ఏమిటి అంటే సెన్సెస్ ని జయించిన వాడు, అంటే సెన్స్ కంట్రోల్ చేసుకోగలిగిన వాడు. సెన్సెస్ అంటే ఇంద్రియాలు. ఇంద్రియాలు అంటే కళ్ళు, ముక్కు, చెవి, నోరు, ఈ చర్మం, ఈ 5 కూడా ఇంద్రియాలు అంటాం. మరి వాటిని కంట్రోల్ చేసుకోవడం కష్టం, మనందరికీ సాధ్యం కాదు. మనం చూడండి, చూసినవన్నీ బాగున్నాయని కావాలనుకుంటాం. ఏదైనా మనకి ఇష్టమైన సౌండ్లు వినపడుతుంటే ఇంకా హోంవర్క్లు మానేసి వెళ్ళి టీవీ ముందు కూర్చుందాం అనుకుంటాం. మనకి ఇష్టమైన షో ఏదో వస్తుంది అనుకుంటే. అలాగే ముక్కుకు వాసనలు వస్తాయి. మనం ఏదో చదువుకుందాం అనుకుంటే వంటింట్లోంచి మనకి ఇష్టమైన వాసనలు వస్తే వెంటనే చదువు పక్కన పెట్టి వెళ్ళి అది తినాలనుకుంటాం. సో ఈ సెన్సెస్ చూపించే అన్ని మనం వాటి కంట్రోల్లో ఉంటున్నాం. వాటిని కంట్రోల్ పెట్టడంలా మనమే అవి చెప్పినట్టు వింటున్నాం, కానీ అవి మనం చెప్పినట్లు వినేటట్టు చేయలేం మనం. అందుకని భగవంతుడు సెన్సెస్ అన్నిటినీ కంట్రోల్ చేయగలడు కాబట్టి ఆయనకి హృషికేశ అనే పేరు వచ్చింది. సో
సో ఇలా భగవంతుడితో ఈ మాట అన్నాడట. పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుడి చిహ్నం ఉన్న రథంలో గాంధీవాన్ని ఎత్తిపెట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనులు అందరినీ చూస్తూ శ్రీకృష్ణుడితో ఏమన్నాడు? సేనయోర్ ఉభయోర్ మధ్యే రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధు కామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణ సముద్యమే. సో రెండు సైన్యాల మధ్య, సేనయోర్ ఉభయోర్ మధ్య, ఉభయ సైన్యాలు, రెండు సైన్యాల మధ్యలో సేనను తీసుకువెళ్ళి, రథాన్ని తీసుకువెళ్ళి పెట్టు. అచ్యుత అంటే చ్యుతుడు కానివాడా, అంటే నాశనం లేనివాడా, ఎప్పటికీ ఉండేవాడు అంటే భగవంతుడు. ఆయనకు ఇంకో పేరు అచ్యుత. సో అచ్యుత అని పిలుస్తూ రథాన్ని రెండు సైన్యాల మధ్యలో పెట్టు, అక్కడ ఎవరెవరు ఉన్నారో నేను ఎవరితో యుద్ధం చేయాలో ఒకసారి చూస్తాను అని అడిగాడు. ఇక్కడ చూపిస్తున్నారు రెండు సైన్యాల మధ్యలో ఆయన్ని రథం తీసుకువెళ్ళి పెట్టమని అడగటం కనిపిస్తుంది. అప్పుడు సంజయుడు ఏం చెప్తున్నాడంటే, ఇదంతా మరి సంజయుడు వివరిస్తున్నాడుగా ధృతరాష్ట్రుడికి రాజభవనంలో. సంజయుడు ఏమంటున్నాడు? సంజయ ఉవాచ ఏవముక్తో హృషికేశో గుడాకేశేన భారత సేనయోర్ ఉభయోర్ మధ్యే స్థాపయిత్వా రథోత్తమం. ఇలా శ్రీకృష్ణుడు హృషికేశుడితో అన్నాడు. గుడాకేశుడు అంటే అర్జునుడు. గుడాకేశ అంటే నిద్రం చేయించిన వాడు అని. నిద్రం చేయించిన వాడంటే ఎప్పుడు నిద్రపోడా అని అనుకుంటారేమో, అది కాదు. రియల్ మీనింగ్ ఏమిటంటే అజ్ఞానాన్ని జయించిన వాడు అని అర్థం అన్నమాట. సో అర్జునుడు అజ్ఞానాన్ని జయించినవాడు, చీకటిని జయించినవాడు, తమో గుణాన్ని జయించినవాడు కాబట్టి గుడాకేశ అనే పేరు వచ్చింది. సో ఈ గుడాకేశుడు హృషికేశుడితో ఏమన్నాడు? అర్జునుడి మాటలు విని హృషికేశుడైన శ్రీకృష్ణుడు ఈ రథాన్ని తీసుకువెళ్ళి రెండు సైన్యాల మధ్యలో నిలబెట్టడం జరిగిందట. అక్కడ భీష్మద్రోణ ప్రముఖత సర్వేషాంచా మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. భీష్మద్రోణులందరూ, ప్రముఖులందరూ కూడా చూశాడు. అక్కడ చూసి వెంటనే ప్రముఖులందరి దగ్గర అక్కడికి తీసుకువెళ్ళి పెట్టి వాళ్ళ దగ్గరికి, ఇదిగో కౌరవ వంశీయులందరూ ఇక్కడ సమావేశమై ఉన్నారు, వాళ్ళందరినీ చూడు అని శ్రీకృష్ణుడు అర్జునుడితో చెప్పారట. పార్థ, ఇక్కడ చేరి నీ కౌరవ వంశీయులందరినీ చూడు అని అన్నాడు. తాన్ సమీక్షస కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదమబ్రవీత్. అప్పుడు అందరినీ పరికించి చూశాడు అర్జునుడు. చూసి ఎవరున్నారు అక్కడ? బంధువులందరూ కనపడ్డారు. దాంతో కృపయా పరయావిష్టో, కృపయా అంటే దయ, వెంటనే కరుణ, దయతో దుఃఖం వచ్చేసింది అనమాట వాళ్ళందరినీ చూసేసరికి. ఎందుకు? వాళ్ళందరూ నా వాళ్లే కదా అనే ఫీలింగ్తో వెంటనే బాధలో ఉండిపోయాడు. ఉంటూ అర్జునుడు అంటున్నాడు అన్నమాట, కృష్ణ, యుద్ధాసక్తులై ఉన్న చుట్టాలను చూడగానే నా అవయవా 1 సెకండ్
హరే కృష్ణ. ఓకే, క్షమించండి. సో అర్జునుడు ఏమంటున్నాడు, మరి దయతో నిండిపోయింది. వీళ్ళందరినీ చూసి చుట్టాలని ఇక వెంటనే వీళ్ళనా నేను చంపేది, నా బంధువుల్ని, నా అవయవాలు తడబడుతున్నాయి, నోరెండిపోతోంది, శరీరం కంపిస్తోంది, గాంధీవం జారిపోతోంది, దేహం మండిపోతుంది, ఇక నిలబడ్డానికి కూడా శక్తి లేదు, మనసంతా తల్లడిల్లిపోతుంది అని అర్జునుడు తన కండిషన్ శ్రీకృష్ణుడితో చెప్పాడు. ఇక్కడ మనం అర్జునుడిని చూస్తున్నాం. పాపం ఇలా దుఃఖంగా ఉన్నాడు, శ్రీకృష్ణుడితో చెప్తున్నాడు. ఏమన్నాడు, అవయవాలు కంపిస్తున్నాయి, నోరు ఎండిపోతోంది, దేహం కంపిస్తోంది, వెంట్రుకలు రోమాంచితం అవుతున్నాయి, నిక్కబొడుచుకుంటున్నాయి, గాంధీవం జారిపోతోంది చేతిలో నుంచి, చర్మం మండిపోతోంది, కాళ్ళు నిలబడలేకుండా ఉన్నాయి, మనసు తల్లడిల్లిపోతుంది. అంటే అర్జునుడు అలాంటి దుఃఖంలో వెళ్ళిపోయాడనమాట వాళ్ళందరినీ చూసి. ఇంకా ఏమంటున్నాడు, నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో మరి నాకు అసలు వచ్చే నా వాళ్ళందరినీ చంపితే వచ్చే సుఖం ఏమిటో నాకు అర్థం కావడం లేదు కృష్ణ. నాకు ఏం సుఖం వస్తుంది నా బంధువులందరినీ చంపితే? నాకు అసలు ఈ రాజ్యం మీదే కాంక్ష లేదంటున్నాడు. నా కాంక్షే విజయం కృష్ణ. ఈ విజయం నాకు అసలు విజయం మీద కాంక్ష లేదు. నచ్చ రాజ్యం, నాకు ఈ రాజ్యం మీద కాంక్ష అంటే కోరిక లేదు. సుఖానిచ్చ, నాకు ఈ రాజ్యం వల్ల వచ్చే సుఖాలు అక్కర్లేదు, వాటి మీద కూడా నాకు కోరిక లేదు అంటున్నాడు. సో నా వాళ్ళందరినీ చంపితే నాకు ఏ రకంగా మంచి జరుగుతుందో అర్థం కావడం లేదు నా వాళ్ళందరినీ చంపిన తర్వాత. అందుకని నాకు అసలు ఈ విజయం వద్దు, నాకు ఈ రాజ్యం వద్దు, నాకు ఈ సుఖాలు వద్దు అని అంటున్నాడు అన్నమాట. నెక్స్ట్ ఇంకేమంటున్నాడు, పాపమేవాశ్రయదస్మాన్ హత్వైతానాతతాయినః తస్మాన్నర్హ వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్. స్వజనం పాపమే కదా వచ్చేది, మా వాళ్ళందరినీ చంపిన తర్వాత బంధువుల్ని, నాకు పాపమే కదా వస్తుంది. ఈ ధృతరాష్ట్ర పుత్రులందరినీ నేను చంపేశాననుకో, మరి వాళ్ళు దుర్మార్గులైనా సరే వాళ్ళని చంపటం వల్ల నాకు వచ్చేది పాపమే కదా. స్వజనం హి కథం హత్వా సుఖినస్, స్వజనులందరినీ అంటే నా బంధువులందరినీ చంపిన తర్వాత ఏ విధంగా సుఖినశ్యామ మాధవ, ఏ విధంగా సుఖంగా ఉంటాను, ఏ రకంగా సంతోషంగా ఉంటాను? మరి నా వాళ్ళందరినీ చంపేస్తే, నా చుట్టాలందరినీ, ఇంకా నేను ఎలా సంతోషంగా ఉండాలి అంటున్నాడు. కాబట్టి వాళ్ళు దుర్మార్గులైనా సరే వాళ్ళని చంపానంటే పాపమే కదా వస్తుంది. కాబట్టి ధృతరాష్ట్ర పుత్రుల్ని, బంధువుల్ని చంపడం కరెక్ట్ కాదు. మరి వీళ్ళందరినీ చంపిన తర్వాత మేము ఎలా సుఖంగా ఉండాలి అని అంటున్నారు. రాజ్యకాంక్షాపరులైన కౌరవులు వంశనాశనం, మిత్రద్రోహం వల్ల జరిగే పాతకాన్ని వాళ్ళు గ్రహించలేకపోతున్నారు. వాళ్ళు దుర్మార్గులకి వాళ్ళు ఇవన్నీ పట్టించుకోవటం లేదు. కానీ వంశక్షయ మంచిది కాదు, వంశాలన్నీ కూడా నాశనం అయిపోతాయి కదా, ఫ్యామిలీస్ అన్ని మరి పాడైపోతాయి. మరి యుద్ధంలో బోల్డ్ మంది పోతే ఆ ఫ్యామిలీస్ లో బోల్డ్ మంది పోతారు. అప్పుడు ఫ్యామిలీస్ అన్ని కూడా మరి నాశనం అయిపోతాయి. మరి అందుకని మనమైనా ఆ పాపం నుంచి తప్పుకోవచ్చు కదా అని అడుగుతున్నారు. మరి ఫ్యామిలీలో అందరూ పోతే, పెద్దవాళ్ళు పోతే, మరి ఆ ఫ్యామిలీలో మంచి ఏమిటో చెడేమిటో చెప్పేవాళ్ళు ఉండరు, పెద్దవాళ్ళు ఉండరు. దాంతో అందరూ తప్పు మార్గం పడతారు, కులక్షయ జరుగుతుంది, ధర్మం పోతుంది, అంతటా అధర్మం అలుముకుంటుంది. ఇక్కడ చూడండి, వీళ్ళందరూ ఇష్టం వచ్చినట్లు తినడం, మీట్ ఈటింగ్, ఇవన్నీ కూడా మరి లెక్క ప్రకారం మరి చేయకూడదని చెప్తారు. అలా చేస్తూ ఒక పద్ధతి లేకుండా ఉంటున్నారు. అంటే పెద్దవాళ్ళు లేనప్పుడు ఏది మంచి ఏది చెడు అని చెప్పేవాళ్ళు కూడా ఉండరు. కాబట్టి ఇలా తప్పు మార్గంలోకి వెళ్ళే ప్రమాదాలు ఉంటాయి. ఆ రకంగా ధర్మం అంతా కూడా పోయి అందరూ అధర్మం నేర్చుకుంటారు అని చెప్పి ఇంకొక రీజన్ చెప్తున్నాడు అన్నమాట. ఈ రీజన్స్ అన్నిటి వల్ల చేయలేకపోతున్నాను అంటున్నాడు. కాబట్టి యదమామ ప్రతీకారం శస్త్రం శస్త్రపాణయః ధార్తరాష్ట్రారణే హన్యుస్తన్మే క్షేమతరం భవేత్. నేను నిరాయుధుణ్ణి, ప్రతీకారం చేయని వాడిని అయినా నన్ను ఆయుధాలు ధరించిన ధృతరాష్ట్ర కుమారులు యుద్ధ భూమిలో ఒకవేళ నన్ను వధించారే అనుకో, అది నాకు మంచిదే అని అంటున్నాడు. ఒకవేళ నేను యుద్ధం చేయనని
నేను మాత్రం ఇప్పుడు ఈ విల్లు అవి ముట్టుకోలేను. ఒకవేళ వాళ్ళు వచ్చి నన్ను చంపితే పర్వాలేదు. నేను మాత్రం ఒకళ్ళని చంపే స్థితిలో లేను. వాళ్ళని నేను చంపలేను అంటున్నాడు. ఇదంతా చెప్తున్నాడు అర్జునుడు. సో సంజయుడు ఈ విషయాలన్నీ ధృతరాష్ట్రుడు చెప్తున్నాడు కదా. సంజయ ఉవాచ. ఉవాచ అంటే సంజయుడు పలికిన పలుకు. ఏవముక్త్వార్జున సంఖ్యే రథోపస్థా ఉపావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్న మానసః. సో యుద్ధ భూమిలో అర్జునుడు మరి ఇలా మాట్లాడి తన ధనుర్బాణాలన్నీ పక్కన పెట్టి మనసు దుఃఖంతో నిండిపోతా ఇక యుద్ధ రాధంలో ఇలా కూర్చుండిపోయాడు. ఇక్కడ చూపిస్తున్నారు. సో 5 కారణాలు చెప్పాడు. ఏది కరుణ, ముందు చూడగానే దుఃఖం వచ్చేసింది వాళ్ళ బంధువులందరినీ చూడగానే. వచ్చేసి ఏమన్నాడు, నాకు ఈ రాజ్యం వద్దు, ఈ విజయాలు వద్దు, ఈ సుఖాలు వద్దు, ఏమీ వద్దు, వీళ్ళందరినీ చంపితే వచ్చే సుఖాలు నాకెందుకు వద్దన్నాడు. భోగం సుఖం వద్దన్నాడు. తర్వాత వీళ్ళందరినీ చంపితే వచ్చేది పాపమే కదా అంటున్నాడు, పాప భీతి. తర్వాత వంశనాశనం, అందరినీ చంపేస్తే పెద్దవాళ్ళు లేకపోతే కుటుంబాల్లో మంచి చెడు చెప్పేవాళ్ళు లేనప్పుడు వంశము కుటుంబం నాశనం అయిపోయి ధర్మం పోయి అధర్మం అలుముకుంటుంది మొత్తం అని 4 రీజన్స్ చెప్పాడు. 5వ రీజన్, ఈ 4 కారణాల వల్ల నాకేం చేయాలో తెలియడం లేదు అని 2nd చాప్టర్లో చెప్తాడు. రేపు క్లాస్లో ఆ శ్లోకం రీజన్ చూస్తాం అన్నమాట. అది 5th రీజన్ నెక్స్ట్ చాప్టర్. సో ఈ గీతా పాఠంలో మనం నేర్చుకుంది ఏమిటి అంటే, జీవితంలో మనకి ఎలాంటి సందేహాలు కలిగినా ప్రామాణికమైన గురువును మరియు భగవద్గీతను ఆశ్రయించాలి అని చెప్తున్నారు. సో ఎవరైనా మంచి గురువుని కానీ భగవద్గీతను కానీ ఆశ్రయించాలి మనకి ఏదైనా సందేహం కలిగితే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. మరి వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. వైష్ణవ ప్రణామం అన్నమాట ఇది లాస్ట్లో మనం ఎప్పుడు చేసుకోవాలి. సో అది ఈరోజు క్లాస్.